تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو شهر الصبر، والصبر ثوابه الجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبته من النار، وكان له مثل أجره من غير أن ينتقص من أجره شيء. قلنا: يا رسول الله، ليس كلنا نجد ما نفطر به الصائم. فقال رسول الله صلى الله عليه وسلم: يعطي الله هذا الثواب من فطر صائما على مذقة لبن أو تمر أو شربة من ماء، ومن أشبع صائما سقاه الله من حوضي شربة لا يظمأ حتى يدخل الجنة، وهو شهر أوله رحمة وأوسطه مغفرة وآخره عتق من النار. একবার কউক্কা আল্লাহু আকবার। ই রোজা মাস আমরার সামনে আর নি? মাতউক্কা, আর নি? আর নি? এবলা কুন মাস চলের? এবলা কুন মাস চলের? হকলে মাতো না, কুন মাস চলের? رجب شهر الله، شعبان شهري، ورمضان شهر أمتي، أو كما قال عليه الصلاة والسلام. নবীজি ফরমাইন, "رجب شهر الله، وشعبان شهري، ورمضان شهر أمتي." রজব অইলো আল্লাহর মাস, শাবান অইলো আমি নবীর মাস, আর রমজান অইলো আমার উম্মতর মাস। সুবহানাল্লাহ। এর কারণে তো ফরমাইন, "رجب شهر إلقاء البذر، وشعبان شهر السقي، ورمضان شهر الحصاد. من لم يزرع في رجب بذر الطاعات، ولم يسقها بماء العين في شعبان، كيف يصل إلى حصاد الرحمة في رمضان؟" কউক্কা আল্লাহু আকবার। যুদি রজব মাসো বীজ বপন করে না, আর শাবান মাসো যুদি পানি দেয় না, তে রমজান মাসো ফসল কাটিতো কিলা? "من لم يزرع في رجب بذر الطاعات", এতাআতর বীজ যুদি বপন করে না, গোলামির বীজ যুদি বপন করে না, এবাদত বন্দেগীত যুদি লাগে না, আর শাবান মাসো যুদি চকুর পানি ছাড়ে না, তা অইলে রমজানো ফসল কাটিয়া ঘরো তুলতো কিলা? তা অইলে রজব মাস আমরার লাগি ঘুমাইবার মাস নি? মাতইন না আপনাইন্তে, মাতইন না। রজব মাস ঘুমাইবার মাস নি? বলে যে খালি ঘুমাইতা? না, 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 আমরা বুধবাই খেত কৃষি যেইনতাইন করইন, এইনতাইন তুমার ভাদো মাস আইবার আগে লাঙ্গল ঠিক করইন। মাতো না, মাতো না, ঠিক করইন না, না? বলে তে ভাদো মাস আইতে খেতো লাগতাম, আগে লাঙ্গল ঠিক করি, এর বাদে অখান দিছইন, এর বাদে তুমার চারা বপন করইন। তে নায় আগন মাসো উগার ভরিয়া ধান তুলইন। দোস্ত অকল আর বুজুর্গ অকল, তা অইলে বুঝ পাইলাম, "رجب شهر إلقاء البذر، وشعبان شهر السقي، ورمضان شهر الحصاد. من لم يزرع في رجب بذر الطاعات، ولم يسقها بماء العين في شعبان، كيف يصل إلى حصاد الرحمة في رمضان؟" কউক্কা আল্লাহু আকবার। আল্লাহর রসুলে রমজান শরীফ আইবার 2 মাস আগ থাকিয়া বরকতর দোয়া আরম্ভ করি দেইন। ফরমাইন, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان." সবে একবার পড়উক্কা, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان." আল্লাহ, রজব আর শাবানো আমাদের জন্য বরকত নাজিল ফরমাও, আর রমজান শরীফ খানো পৌঁছাইয়া দেও। সুবহানাল্লাহ। কারণ ই মাসর এরিয়ার ভিতরে যুদি আল্লাহর বন্দা আর বান্দি প্রস্তুতি লইয়া পৌঁছি যাইতো পারে, আদায় করবো একটা নফল, মর্যাদা পাইলিবো একটা ফরজর, আদায় করবো একটা ফরজ, ফজিলত পাইলিবো, মর্যাদা পাইলিবো 70টা ফরজর। কউক্কা সুবহানাল্লাহ। "من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه." একটা নফল বন্দেগি আদায় করলে ফরজর সমান সওয়াব। কউক্কা সুবহানাল্লাহ। রমজান শরীফ ছাড়া, ই মাসর এরিয়া ছাড়া অইন্য 11 মাসর নফল আর সুন্নতরে যুদি এখানো করইন, তা অইলে একটা ফরজর সমান হওয়া সম্ভব না, না সম্ভব অইবো না। যেলাখান 100টা গুয়া গাছ এখানো করলে একটা নাইকল গাছ অইতো নায়, না অইবো বা? মাতো না, অইতো নায় যেলা। অলাখান বাকি 11 মাসর নফল বন্দেগি এখানো করলে একটা ফরজর সমান হবে না। অউ মাস সামনে আর আইবার 2 মাস আগ থাকি আল্লাহর রসুলে দোয়া আরম্ভ করি দেইন, "আল্লাহ, রজব মাসো আর শাবান মাসো আমাদের জন্য বরকত নাজিল ফরমাও, আমাদের জান মালো বরকত দাও, আমাদের তনু তনাইত বরকত দাও, আমাদের আমলো বরকত দাও, আমাদের ইলমো বরকত দাও, আমাদের সিহহতো বরকত দাও, আমাদের সময়ত বরকত দাও, আমরারে বেশ করি আমল করবার তৌফিক দাও, আর রমজান খানো পৌঁছাইয়া দাও।" সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, তো এই বরকতর দোয়া যে মাসো আল্লার রসুলে করছইন, এই মাসর এক রাইত অইলো আজকে, রজব মাসর রাইত নানি, রজব মাসর রাইত নানি, অউ বরকতর দোয়া যে মাসো করছইন, অউ মাসর রাইত, বরকতওয়ালা এক মাহফিলো আল্লায় আমাদের বসার তৌফিক দিছইন, এজন্য দিল খুলিয়া শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। মুহতারাম হাজিরিন, আমি আপনাইনতর সামনে কোরআনে করিমর 114টা সূরার মাঝে থাকি ছোট্ট একখানা সূরা তিলাওয়াত করছি, যে সূরাটা আমরা গরিব ধনী হকলে পাই। কুল হু আল্লাহ সূরা ইগু হকলে পাই না নি? মাতো না, পাই না নি? ইটা গরিব ধনী হকলে পাই। এবং কোরআনে করিমর ছোট সূরা অকলর মাঝে থাকি অন্যতম ছোট একটা সূরা অইলো সূরা ইখলাস, কুল হু আল্লাহ। এই সূরা ইখলাস, কুল হু আল্লাহ যেটা, ইটার নাম অইলো 20টা। কয়টা নাম? 20টা নাম। এক নাম অইলো ইখলাস, আর আরেক নাম অইলো সূরাতুত তাওহীদ। অলাখান 20টা নাম আছে। আর ইটা কোরআনে করিমর 114 সূরার মাঝে থাকি এক সূরা। কোরআন শরীফ অইলো 114টা সূরা, আর পারা অইলো 30 পারা, আর আয়াত অইলো প্রায় 6666, প্রায় 6666। এই যে কোরআনে করিম যেখান, ইখান আছিল, আছে, থাকবে। কউক্কা সুবহানাল্লাহ। কোরআনে করিম আছিল, আছে, থাকবে। কারণ কোরআনে করিম যেখান, ইখান আল্লার শুধু কিতাব নায়, ইটা আল্লার কালাম। আমরার আল্লা যেলাখান আছলা, আছইন, থাকবা, তান কালাম অলাখান আছিল, আছে, থাকবে। কউক্কা সুবহান। কিয়ামত আল্লায় কায়েম করিলিবো, জমিন আসমান দরহম বরহম অইযিবো। সুম্মা নুফিখা ফীহি উখরা ফাইযা হুম কিয়ামুন ইয়ানজুরুন। ইতা হকলতা দেখবায়, কিয়ামত কায়েম অইযিবো। কোরআন শরীফ আল্লায় তার কান্দাত নিবো গিয়া। কউক্কা সুবহানাল্লাহ। যেলাখান তার কালাম লৌহে মাহফুজো হেফাজত আছিল, আল্লায় অলাখান হেফাজত করবো। কালাম কুনুদিন শেষ হবে না। যেলাখান আমার আল্লার কুনু শেষ নাই, অলাখান আমার আল্লার কালামর কুনু শেষ নাই। বুলে অতদিন গেলে গিয়া এই কালামুল্লাহ শরীফর ডেট ওভার অইযিবো, ইলাখান কুনু সিস্টেম নাই। আসমান যখন বানাইছইন আমার আল্লায়, জমিন যখন বানাইছইন আমার আল্লায়, অউ সময় তুমার কোরআন শরীফর দুইটা সূরা আল্লায় তিলাওয়াত করাইয়া হুনাইয়া লইছে। কউক্কা সুবহান। এর মাঝে থাকি একটা সূরা অইলো সূরা ইয়াসিন, একটা সূরা অইলো কিতা? সূরা ইয়াসিন। ই সূরা ইয়াসিন তিলাওয়াত আল্লায় অউ সময় করছে, যে সময় আসমান বানাইছে না, জমিন বানাইছে না, এক হাদিসো পাওয়া যায়। কারণ সূরা ইয়াসিনটারে এজন্য তো সাইয়্যিদুল মুরসালিনে বয়ান ফরমাইন, "লিকুল্লি শাইইন কলবুন ওয়া কলবুল কুরআনি ইয়াসিন। লিকুল্লি শাইইন কলবুন ওয়া কলবুল কুরআনি ইয়াসিন।" প্রত্যেক জিনিসর একটা গুর্দা আছে, প্রত্যেক জিনিসর একটা রাজধানী আছে, প্রত্যেক জিনিসর একটা জিগর আছে। কোরআনে করিমর রাজধানী আর দিল অইলো সূরা ইয়াসিন। এর কারণে তো রাজধানী যার দখলে, দেশ তার, মাতো না, দেশ তার দখলে। রাজধানী যার দখলে, দেশ তার দখলে। আর রাজধানী যদি বিয়াত অইযায়, তে দেশ তান দখলে নাই। সুবহানাল্লাহ। আফগানিস্তান আইজ থাকি 2.5 বছর আগে তালেবান অকলর দখলো গেছে, অলা নায়নি কথা? ই আফগানিস্তান যে সময় তালেবানর দখলে আছিল না 20 বছর, তালেবানর দখলে তো দেশর প্রায় 75 ভাগ আছিল, কিন্তু রাজধানী তারার দখলে আছিল না। এর কারণে তালেবানর সরকার কেউ কইছে না। আর যেমনে তারা রাজধানীত গিয়া উঠছইন, আর আমেরিকার বাহিনী লেম নিফাইয়া দৌড়াইছইন, সুবহানাল্লাহ, রাজধানী দখলে আনছইন। এখন আফগানিস্তান এর সরকার তালেবানর সরকার, ঠিক না বেঠিক? কেনে রাজধানী তারার দখলে। অলান কোরআনে করিমর রাজধানী অইলো সূরা ইয়াসিন। এই সূরা যার দখলে আইবো, কোরআন তার দখলে। কউক্কা সুবহানাল্লাহ। এর কারণে তো কুনু আল্লার বন্দা, কুনু আল্লার বান্দি, মুমিন মুসলমানে যুদি সূরা ইয়াসিন একবার তিলাওয়াত করিলায়, আমার আল্লায় তার আমলনামাত 10 খতম কোরআনর সওয়াব দিলিবা। কত খতম? 10 খতম। আর যুদি মুমূর্ষু ব্যক্তির কান্দাত বইয়া সূরা ইয়াসিন তিলাওয়াত করিলায়, আওলাদে দোস্ত অকল আর বুজুর্গ অকল, তে আমার আল্লায় ওই মুমূর্ষু ব্যক্তির বায় দয়ার নজরে চাইলায়, আমার আল্লায় মুমূর্ষু ব্যক্তির বায় মায়ার নজরে চাইলায়। সুবহানাল্লাহ। এর কারণে আমরার বাইচ্চাইন্তরে যুদি আমরা মাদ্রাসাত নাও পড়াই, স্কুল, কলেজ, ইউনিভার্সিটিত যুদি পড়াই, তার বাদেও আমরার বাইচ্চাইন্তরে চেষ্টা করমু সূরা ইয়াসিনটা মুখস্থ করানোর, আমার বাইচ্চারে সূরা ইয়াসিনটা মুখস্থ করানোর। তাইলে অইতো পারে আমার অন্তিম সময় চামচ দিয়া মুখো পানি দিরা, গিলবার আমার শক্তি নাই, নাই, আমার সন্তানে আব্বু আব্বু কইয়া ডাকের, আমার জবাব দিবার শক্তি নাই, অউ সময় আমার সন্তান আমার মাথার কান্দাত বইবো আর সূরা ইয়াসিন তিলাওয়াত আরম্ভ করবো, ঝরঝরাইয়া চকুর পানি ছাড়িবো, আমার আল্লাহর রহমতে জোশ মারি দিবো। সুবহানাল্লাহ। এর কারণে আমরা সূরা ইয়াসিনটা নিজেও মুখস্থ করতাম, বাইচ্চাইন্তরেও মুখস্থ করাইতাম, চেষ্টা করমুনি। কেনে ইটা অইলো কোরআন শরীফর দিল, কোরআন শরীফর রাজধানী। ইটা যুদি আমার টাইন থাকে, তা অইলে আমি বহুত কিছু আশা করতাম পারি। আল্লাহ, আপনে মাবুদে আমরারে সূরা ইয়াসিনটা বেশি করি তিলাওয়াত করবার তৌফিক দেও, কও আমিন। দোস্ত অকল আর বুজুর্গ অকল, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামায় মানুষ যেনো জমাইল পাইন, অনো গিয়াউ দাওয়াত দেইন, "ইয়া আইয়ুহান নাস, কুলু লা ইলাহা ইল্লাল্লাহু তুফলিহু।" মানব জাতি, পড়িলাও, আল্লাহ ছাড়া কুনু মাবুদ নাই, কামিয়াব অইযিবায়। যেনো মানুষ পাইন, অনো আল্লাহর রসুলকে দাওয়াত দেইন। কিন্তু ভাগ্যবান যারা, তারা কবুল করে, আর ভাগ্য যারা খারাপ, ইতায় তো আর কবুল করে না। একদিন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আবু জেহেল, উতবা, শয়বা এক জমাত গেছইন গিয়া। আর গিয়া কইন, "হে মুহাম্মদ ইবনে আব্দুল্লাহ, আমরা আইছি তুমার বাড়িত, তুমি যে ইসলামর দাওয়াত দেও, অখান আমরা কবুল করিলিতাম।" আল্লাহর রসুলে হুনিয়া কইন দে, আমি তো তারার বাড়িয়ে বাড়িয়ে পিছে পিছে দৌড়াই, এর বাদেও তারারে এখানো করতাম পারি না, তারারে দাওয়াত দিতাম পারি না, হুনাইতাম পারি না। আর ইতা আমার বাড়িত আইছইন। ইয়া আল্লাহ, ইটা তো বড় খুশির কথা, বড় খুশির কথা। আমার বাড়িত আইছইন, বড় তো খুশির কথা। তারার লগে গফসফ লাগাইছইন। এক পর্যায়ে আল্লাহর রসুল কইন, আমি বড় জবর খুশ, তুমি তাইন যেন আমার বাড়িত আইছো, আল্লাহ একজন মানিলিতায় করিয়া। তারা কইন, জি অয়, মানিলাইতাম করি আইছি, তবে আমরার কিছু কথাবার্তা আছে, হখানাইন যুদি বুঝে পড়ে তে বাদরখান মানমু, আর নায় মানতাম নায়। আল্লাহর রসুলে কইলা, কিতা কও চাইন তুমাতানর কথাবার্তা? উঠিয়া কইন তারা যে, তুমার যে আল্লাহ একজন, আর তুমি যে দাওয়াত দেও এক আল্লাহ মানিলিতাম, তুমার আল্লাহর বাপর নাম কিতা? তুমার আল্লাহ কুন বংশর মানুষ? আমরা তো কুরাইশ বংশর মানুষ। তুমি তো আল্লাহ একজনর দাবি দেও আর মানিলিতাম কও, তুমার আল্লাহর বাপর নাম কিতা? তুমার আল্লাহর মার নাম কিতা? আর তুমার আল্লাহ কুন বংশর মানুষ? আল্লাহর রসুলে কইন, ও আল্লাহ, ইগুইন্তে তো আমারে মাইজলা সমস্যাত ফালাই দিছে। তুমার তো বাপও নাই, মাও নাই, তুমার কুনু বংশও নাই। ইতা কইন, কিতা জবাব দিতাম? কুনু জবাব নাই, কুনু জবাব নাই। আল্লাহর রসুলে তো ফকার থাকি কুনতা কইতা পারইন না। আল্লায় যেতা কইন, অতা কইন, ঠিক না বেঠিক? ওমা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। যেতা মাতইন, অতা মাতইন। নবীজি আর কুনু উত্তর দিতা পারইন না, কারণ হিবায় থাকি মেসেজ যায় না, কুনতা কইতা পারইন না। 2 দিন যাইতে না যাইতেউ মক্কার সন্ত্রাসী তুফাইল ইবনে আমির অগুরে ফাটাইছইন তায়, এই যাও, তুই যা, তোর সাহস আছে। আর মুহাম্মদ ইবনে আব্দুল্লাহ তান ঘর থাকি বারইয়া যাইবা বয়তুল্লাত, পথো আটকাইলাইস। পথো কিতা করিলাইস? আটকাইলাইস। আটকাইয়া কিতা করতাম? বলে, তে তুই জিকাইস, তাইন কিতার লাগি যাইতা? তো তাইন কইবা, তাইন এবাদত করবার লাগি। জিকাইস, কার এবাদত? কইবা তো তাইন আল্লাহর এবাদত। কার এবাদত? আল্লাহর এবাদত। অউ সময় তুই প্রশ্ন করবে, তুমার আল্লায় ইন বানাইল কিতা দিয়া? সোনা দি না রূপা দি? নাউজুবিল্লাহ কও না একবার। আল্লাহর রসুল বারইছইন তান ঘর থাকিয়া, পথো আইয়াউ তুমার ব্যারিকেড দিছে। কয়, ইয়া মুহাম্মদ, হে মুহাম্মদ, থামো। কইতেউ আল্লাহর রসুল দাঁড়াই গেছইন, কারণ মজলুম তো। ই সময় তো সরকার অইলো জালিম সরকার, আবু জেহেলর সরকার। কিগুর রাজত্ব চলের? আবু জেহেলর। ইগের বাহিনীর সন্ত্রাসী। কয়, জাগাত উবাও। কইতেউ আল্লাহর রসুল উবাই গেছইন। উবানির বাদেউ জিকায়, তুমি যাইতায় কানো? আল্লাহর রসুল কইন, ইলা বাইতিল্লাহ, আমি আল্লাহর ঘরো যাইতাম। কিতার লাগি যাইতায়? লিল ইবাদত, ইবাদত করবার লাগি। তে কার ইবাদত? ওয়াহদাহু লা শারীকা লাহ। ওয়াহদাহু লা শারীকা লাহর ইবাদত করতাম। অউ আল্লাহর ইবাদত করতাম, যান শরিক কেউ। কয়, ফাড়া ডুলাইতে পারতায় নায় যত সময় উত্তর দিছো না। তুমি ওয়াহদাহু লা শারীকা লাহ, এক আল্লাহর ইবাদত করতায়, আমরাও তো ইবাদত করি 360 মূর্তির। আমরার লাত আছে, উজ্জা আছে, মানাত আছে ইত্যাদি। এক এক দিন একো আমরা ভগবানর পূজা করি, একদিন গেলে গুগুর টেম্পারেচার লামি যায়। কারণ বাদর দিন যখন ইগুর এবাদত করইন না, তে তো লামি যায় না নি বা? হ্যাঁ, এক এক দিন এক একটার এবাদত করইন। আমরা এবাদত করি লাত, উজ্জা, মানাত ইত্যাদির। আমরা ইতা মূর্তি অকল বানাই, ইতা ঠাকুর অকল বানাই, ইতা ভগবান অকল বানাই। মাটি দি বানাইল আছে, সোনা দি বানাইল আছে, রূপা দি বানাইল আছে, তামা দি বানাইল আছে, মাটি দি বানাইল আছে, খের দি বানাইল আছে। তুমার আল্লাহ কিতা দি বানাইল? এবাদত যে করাত যাও, এইন বানাইল কিতা অখান কওয়া লাগবো। সৈয়দুল মুরসালিনে আসমানেদি চাইন, কইন, "ও আল্লাহ, হিদিন বাড়িত কিয়া বেটাক করছইন, কুন্তা কইতাম পারছি না। আর এখন পথো আটকাইলিছইন। আল্লাহ, কুন্তা কইবার তুমি মেসেজ জলদি জিবরিল দি পাঠাও।" কউক্কা সুবহানাল্লাহ। আমার আল্লায় লগে লগে জিবরিল আমিনরে দিয়া মেসেজ পাঠাই দিন, কইন, "যাও জিবরিল, আমার বন্ধুরে সন্ত্রাসীয়ে পথো আটকাইলিছে, তাইন তো জবাব আমি না কইয়া দিলে দিতা নায়, দিতা পারতাও নায়, তুমি গিয়া তানরে গিয়া জবাব অগু কইয়া দিলাও।" হে কইছে, তারার মূর্তি ইতা বানাইল, তারা যেতার এবাদত করইন, ইতা সোনা দি বানাইল, রূপা দি বানাইল, তামা দি বানাইল, মাটি দি বানাইল। এখন তুমি যে আল্লাহর এবাদত করো, এনরে কিতা দি বানাইল, অখান কওয়া লাগবো। এখন তাইন কিতা কইতা, উত্তরটা লইয়া তুমি যাও। কউক্কা সুবহানাল্লাহ। এর বাদে হিদিন হিগুইন্তে জিগাইছইন, "তুমার আল্লাহর বাপর নাম কিতা? তুমার আল্লাহর মার নাম কিতা? তুমার আল্লাহ কুন বংশর?" অউটার উত্তর তাইন দিছইন না, অউ দুইওটার জমাইয়া উত্তর লইয়া যাও। জিবরিলে আমিনে কইন, "হে পরওয়ারদিগারে আলম, জলদি দেউক্কা, আপনার বন্ধুন পথো আটকাইল।" সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। লগে লগে জিবরিলে আমিন আইছইন, আইয়া সৈয়দুল মুরসালিনর কাছে আইয়া কইন, বলে দিন, "কুল হুয়াল্লাহু আহাদ, কুল হুয়াল্লাহু আহাদ।" বলে দিন, আল্লাহ এক, আল্লাহ এক, আল্লাহর শরিক কেউ নাই। এর কারণে তো ভাই, আল্লাহ এমন এক শব্দ, আইজ পর্যন্ত কুনু বেঈমান কাফির, কুনু নাস্তিকেও ইলা কুনু ডিকশনারি বানাইতো পারছে না যে আল্লাহ শব্দর বিপরীত লিঙ্গ আর একটা আছে। কুনু ডিকশনারি দি বানাইতো পারছে না। আর যত শব্দ আছে, এখানে গড, ইংরেজিতে গড অর্থ আল্লাহ, কিন্তু ইটার বিপরীত লিঙ্গ আছে, গ্রামারও আছে, কিন্তু আল্লাহ শব্দর কুনু বিপরীত লিঙ্গ নাই। আল্লাহ শব্দর কুনু বিপরীত লিঙ্গ নাই। আমরার আল্লাহর বউ আছইন নি? মাতউক্কা, বউ আছইন নি? হায় রে হায়, অউ যেন ইরাকের মুসেল শহরো যে রাজত্ব করতো নমরুদে, আর নমরুদে তো খোদাই দাবি করছিল না নি? যেলাখান ফেরাউনে খোদাই দাবি করছিল, অলা নমরুদেও খোদাই দাবি করছে। আর নমরুদর বউ আছে, আর এক রাইত ঘুমাইছইন অলাখান, জামাই আর বউ দুইওজন এক পালঙ্গর মাঝে। আর বুধ পাইতরায় তো খোদা হুজুর ঘুমাইছইন, আর মান্দার তামান তান স্ত্রী মহতরমা। আখতা রাইত বার নমরুদে চিক দিয়া উঠছে, "বাঁচাও, বাঁচাও, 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 বাঁচাও।" ফাল দি উঠছে তার বউকে, কইতা, "কিতা মাতিতরায়, বুধ পাইতরায় নি? তুমি অইলায় খোদা, আর তুমি যুদি কও বাঁচাও, বাঁচাও, তে তুমার বন্দা অকলে কিতা কইতা?" সুবহানাল্লাহ কও না একবার। তুমার বন্দা অকল মুখ সামালো, হে খালি কয় বাঁচাও, বউয়ে কয় মুখ সামালো, হে খালি কয় বাঁচাও। বউয়ে কয়, "কিতা অইছে?" বলতে, "কিতা অইছে মারাইত রে? যেতা ঘটছে, জানে খালি দৌড়াত দৌড়াত করের।" বউয়ে জিকাইলো, "কিতা অইছে?" বলতে, "বড় বেজুইতা খাব এগু দেখছি, মনে কয় বাত্তি নিভি যাইতো।" নাউজুবিল্লাহ কও না একবার। কুনু মতে কয়, "আপনে আস্তে চিক দেউক্কা, আপনে যুদি বাঁচাও কইন, আপনে খোদা, তে হিতায় তুমারে খোদা মানবা কিলা? কইবা, তারও জান বাঁচের না, আমরারে কিতা বাঁচাইতো?" রাইত ফুয়াইছে, রাইত ফুয়াইয়া হারলেও নমরুদে তার মন্ত্রিসভার অতা সারারে ডাকিয়া আনছে, আনিয়া বওয়াইছে। আর বওয়াইয়া কইলে, "হুনো, আমি রাইত স্বপ্ন একটা দেখছি বড় বেজুইতে, অগুর ব্যাখ্যা কিতা তুমরা জলদি কও, আমার তো এখন পুরা পরেশান অইগেছি, আমার তো কুন্তা মুখেদি হামার না।" "কিতা স্বপ্নে দেখছইন?" বলে, "তে স্বপ্নে দেখি আমি সিংহাসনো বওয়াত, খোদার সিংহাসনো বওয়াত।" নাউজুবিল্লাহ কও না একবার। "সিংহাসনো বওয়াত আর আমার রাজমুকুট আমার মাথাত। আর অউ সময় 3-4 বছরর একটা ছেলে আইয়া যেমনে আমার নাকর ডগাত ঢুসি খেচিছে, কুনবায় মগজ উড়িয়া গেছে আর কুনবায় মুকুট গেছে, এখন আমার জানে খালি দুড়ুত দুড়ুত করের। অগুর ব্যাখ্যা কিতা?" হিতা তারা কইন, "কালু আদগাসু আহলাম।" না খোদা হুজুর, বিষয় ইতা কুন্তা নায়। আপনে মনে কয় আপনার টেম্পারেচার বাড়ি গেছে, আর বায়ু উঠি গেছে, আবুল তাবুল দেখছইন, ইতা কুন্তা নায়। কিন্তু হে তো হাছারর স্বপ্ন দেখছে, কিন্তু ইটা তোর উত্তর সঠিক পার না, চইন মিলের না। একবার কও না আল্লাহু আকবার, আরো জোরে কও আল্লাহু আকবার, আরো জোরে কও আল্লাহু আকবার। অউ তুমার আনাইছে তার কাহিন অকল, তার জাদুগির অকল, অগুইন সারারে আনাইছে। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। অগুইন সারারে আনছে আর আনিয়া কইলে, "এই মন্ত্রী অকল, তুমরা অনো বওয়াত থাকো, আর এখন আমি আনছি আমার জাদুগির যেতা, যেতারে রাজকীয় খানি দিয়া আর লাম্বা লাম্বা বেতন দিয়া ফালিয়ার, অগুইন সারারে আনছি।" আনিয়া কইলে, "হুনো চাইন, আমি রাইত এক স্বপ্ন দেখলাম, স্বপ্নটা দেখলাম অলা অলা, আমি চেয়ারো বওয়াত, আর আমার মাথাত আমার রাজমুকুট, খোদাই মুকুট, আর 3-4 বছরর একটা ছেলে আইয়া যেমনে আমার নাকর ডগাত মারছে, মগজ উড়িয়া গেছে কুনবায়, আর মুকুট গেছে নিয়া কুনবায়, অগুতার ব্যাখ্যা কিতা তুমরা কও। ইতায় গনা বাছা করিয়া, কত সময় তুমার মুয়া করিয়া, কইন মাননীয় খোদা হুজুর, قالوا أضغاث أحلام, ইতা কুন্তা নায়। ইতাও আপনে আপনারা কিতা ফিকির করছইন আর তার সামনে ভাসিছে। কিন্তু হে তো স্বপ্ন দেখছে হাছারর, ঠিক না বেঠিক? হাছারর স্বপ্ন দেখছে। ইতা এখন খোদা হুজুর না, না, কুন্তা নায়। আর ও একটু দূরই বওয়াত একটা ছেলে, 11-12 বছরর ছেলে অইবো। হে হন থাকি অলা খালি কল্লা ধরায়। কয়, "যেতা বুঝছো ইতা নায়।" সুবহানাল্লাহ কও না। কয়, "যেতা বুঝছো ইতা নায়।" নমরুদে আখতা চউখ পড়ছে হগুর বায়, তার তো জান বেফানা অইগেছে। ছেলেটার বায় চউখ পড়তে, "এ ছেলে, তুমি খালি ইতা ইতা করো কেনে, আউলাও কেনে?" কয়, "মাননীয় নমরুদ সাব," হে খোদা হুজুর কয় না, কয়, "মাননীয় নমরুদ সাব, ইতায় যেতা ব্যাখ্যা দিতরা, ইতায় বুঝ পাইতরা না।" কয়, "তুই বুঝ পাইতরে নি কুন্তা?" কয়, "আনা বুঝ পাইয়া কল্লা ধরাইয়ার নি।" সুবহানাল্লাহ কও না। "আনা বুঝ পাইয়া কল্লা ধরাইয়ার নি।" নমরুদে কয়, "এই জলদি করি এই ছেলেটারে আমার সামনে আইতে দেও, আমার সামনে আইতে দেও।" এখন হিগুনতে ফত দেইন না, খালি চিফইন। কইন, "গিয়া কুন্তা দি কই দে, আমরার চাকরি নি যায় গিয়া। আমরা তো কুনু উত্তর দিতাম পারলাম না, ফত দেইন না।" যাক, লইছে নমরুদে হুঙ্কার, সার সার কইয়া ফত ছাড়িয়া যে সামনে আইছে। সামনে আইয়া কইলো, "হুনো চাইন, পয়লা তুমার পরিচয় দেও রে বা। আর আমি কিতা স্বপ্নে দেখছি, ইটার ব্যাখ্যাটা কিতা? ইতায় যখন قالوا أضغاث أحلام, তুমি বিষয়টা খুলিয়া কও, পয়লা তুমার পরিচয় দেও, তুমি কে?" কয়, "মাননীয় নমরুদ সাব, আমার পরিচয় অইলো, আপনারে আমি খোদা মানি না, মানছিও না, মানবো না।" কইছে নি ডরাইয়া মানিলাই? অত না? কইছে, "আপনারে খোদা মানছিও না, মানবো না, আর অতীতেও আমি কিতা করছি না, মানছি না, ভবিষ্যতে মানতাম না, তুমারে খোদা মানি না।" অউ অইলো পয়লা আমার পরিচয়, আমি ওয়াহদাহু লা শারীকা লাহ বিশ্বাসী। কও আল্লাহু আকবার। নমরুদে কয় রে, হে তার ওয়াহদাহু না যেতায়ও বিশ্বাসী অউক, আগে আমার জান বাঁচানি দরকার। ইবাদু ফালিত তুই আছে। কয়, "তোর ইতা বাদে রে বাবা, তুই আমারে খোদা মানস আর না মানস, কল্লা ধরাইলে কি?" কয়, "কল্লা ধরাইছি, আপনে যে স্বপ্ন দেখছইন, ইটার ব্যাখ্যা আমি কইতাম পারমু। ইটার ব্যাখ্যা আমি কিতা করতাম পারমু? কইতাম পারমু।" অউ নমরুদে কয় রে, "আগে জান বাঁচাই, এর বাদে ইগুর ব্যাপারে যেতা করি করমু, আগে আমার জান বাঁচানি দরকার, কারণ জান বাঁচানি ফরজ নায় নি বা?" কইন না নি, আমরা জান বাঁচানি ফরজ, সুবহানাল্লাহ। অউ দেখো, ইনো ই ছেলেটা ইয়া কইছে না বুলে, তে, "ইয়া আল্লাহ, আমারে চাপো ফালাইয়া এখন লইয়া আইছইন, আমি তো এখন না তুমার নির্বাচন করলে উপায় নাই।" সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। দোস্ত অকল আর বুজুর্গ অকল, এমত অবস্থায় ইয়া কইছে, "তুমারে খোদা কুনুদিন মানছিও না, মানতাম না, মানবো না।" مرد حق باطل کے سامنے سر جھکاتا نہیں، سر کٹا سکتا ہے مگر سر ہلاتا نہیں۔ ঠিক না বেঠিক? مرد حق باطل کے سامنے سر جھکاتا نہیں، سر کٹا سکتا ہے مگر سر ہلاتا نہیں۔ ছেলেটায় বাদশার সামনে আইয়া কয়, "না, না, না, তুমারে খোদা মানছিও না, মানতামও নায়। কারণ আমার মালিক কে? আমার মালিক কে? আল্লাহ। এর কারণে তুমারে কুনু পরোয়া করি না।" এই মাতিনাইন ফালিত অইয়া কয়, "আগে জান বাঁচাই।" কইলো, "বেটা, কিতা স্বপ্নে দেখছি, ব্যাখ্যা কও।" কইলো, "ব্যাখ্যা অইলো, আপনার রাজত্বত একটা ছেলে জন্ম নিবো, আর 4-5 বছর বয়স লাগতো নায়, এর তুমার মুকুট যাইবো কুনবায় উড়িয়া, তুমার মগজ যাইবো কুনবায় উড়িয়া, তুমার রাজত্ব যাইবায় কুনবায় উড়িয়া।" কয় রে, 4-5 বছর বয়স অইতে না অইতে তার আদর্শ দি ধাক্কা মারি আমার সবতা শেষ করি। জলদি গনা বাছা করো। কয়, "আগে অগু সামালি।" ইতায় কত সময় গনা বাছা করিয়া কইন, "মাননীয় খোদা হুজুর না, ইকটা আইছে না আবু দুনিয়াত, আবু দুনিয়াত আইছে না।" এখন কয়তে অগু যত মানুষে বিয়া করিলিছইন, হুনরা নি আপনিতে? যত মানষে কিতা করিলিছইন? বিয়া করিলাইছইন, অতা সারারে আপনে আনিয়া বেটিন্তরে যার যারির বাড়িত রাখিয়া, আর অতা সারা বেটাইন্তরে আনিয়া আপনে আপনার যে জেলখানা আছে, অউ জেলখানার ভিতরে হারাইয়া রাখি দেউক্কা। আর যেতা বুড়াইন্তর ডেট ওভার অইগেছে, হিতা থাকউক্কা। কারণ হিতারে আনিয়া তো কুনু লাভ নাই, হিতা তো এখন এমনে নরম অইগেছে। আর যেতার সামান্য শরীরো সামর্থ্য আছে, ইতা সারারে আনিয়া অউ জেলখানাত হারাও। অউ দক্ষিণ ইরাকর মুশেল এলাকা, ই জেলখানার ফাত্তর এখন পর্যন্ত রইয়া। আল্লাহ কও না। আর দ্বিতীয় নম্বর কথা অইলো, যত যুবক অকল আছইন, পরবর্তী নির্দেশর আগে কেউ বিয়া করতা পারতা নায়। জুয়ান অকলে কইন তো বিপদো পড়ি গেলাম। এখন পরবর্তী নির্দেশ যদি 12 বছরর ভিতরে দেয় না, তে তো 12 বছর অলা থাকা লাগবো। এখন বুঝ পাইতরা নি কি জাত মাইজলা সমস্যাত পড়ছইন ইতাও। দিন যার রাইত যার, 21 দিন বাদে বাদে মৌ তুমার নমরুদে তার অগুইন্তরে বওয়ায়, আর বওয়াইয়া কয়, গনিয়া দেখো চাইন, ইগু আইছে নি, ইগু আইছে নি, ইগু আইছে নি। ইতায় গনিয়া কইন, জি না, আইছে না, আইছে না, আইছে না। আরক দিন তুমার গনা বাসাত লাগাইছে, আর ইতায় উঠিয়া কয়, কই, এখন গেল কিলা, গেল কিলা? অউ যাওয়ার সুরত অইলো, ইব্রাহিম আলাইহিস সালামর বাবা যেন আজর, হউ যেন তুমার নমরুদে বন্দি দশাত যেরারে হারাইছিল, এরার মাঝে আজরও বন্দি আছলা। আর আজরর বাড়ি কিন্তু ই মুসেল শহরর থাকি খুব দূরে নায়। রাইত ঘুমাইছইন জেলর ভিতরে, আখতা দেখইন স্ত্রী মুহতারামায় কইরা, আমার জামাই সাব কতদিন অইলো বাড়িত আইন নাকি, একবার তা বাড়িত আও না। সুবহানাল্লাহ। ঘুম ভাঙ্গিছে, উঠছইন আজর, উঠিয়া চাইরোবায় চাইয়া দেখইন যে সারা নাক ডাকাইয়া ঘুমাইতরা। কইন দে কিতা করতাম, কমল ইটা মারি ফালাইয়া যাইতাম গিনি বাড়িত একবার। এখন গেইট তো 10টা তালা মারা, ইগুন খুলমু কিলা? আগ বাড়িছইন, গিয়া দেখইন গেইটর রক্ষক যেগু হে তুমার নাক ডাকাইয়া ঘুমার। কইন দেখি চাইন তুয়া ঠেলা মারি দুয়ার খুলে নি, আত লাম্বা করতেউ দুয়ার খুলগেছে। কইন বড় ভালা অইছে, ইখান যখন খুলছে তে হাউখান খুলবো, অতা করি করি 10ও গেইট খুলিছে। আর গেইট খুলার সাথে সাথে তুলছইন তুমার ফাই মারিয়া দৌড়, গিয়াউ বাড়ির দরজাত টুকি মারছইন, টুকি মারতেউ স্ত্রী মুহতারামায় গেইট খুলিছে। আজরে কয়, বুঝলাম না, রাইত নিশাবালা টেলিফোন ছাড়া আইলাম, মেসেজও দিলাম না, আর টুকি মারতে দুয়ার খুলিলিলা, কিতা বিষয়? কয়, ইতা কিতা কইন? আমি নু স্বপ্নে দেখলাম আপনে আইয়া ডাকিতরা দুয়ার খুলিতা। সুবহানাল্লাহ কও না, আরো জোরে কও না, সুবহানাল্লাহ। অউ তো তুমার দুইজনের সাক্ষাৎ অইছে, আল্লাহ রাব্বুল আলামিনে ইব্রাহিম আলাইহিস সালামরে তান মার পেটো দিলাইছে। নমরুদ হিরিবার আন্দাইর, আইয়া তুমার আজর আন্দাইর থাকতে থাকতে হিরিবার আইছইন জাগাত, আইয়া কমল উড়িয়া নাক ডাকাইয়া ঘুমাইতরা। অউ গেছইন গিয়া ইব্রাহিম আলাইহিস সালাম তান মার পেটো, 21 দিন বাদে বাদে অলা বওয়ায়, এখন তো পরিশান, পরিশান, পরিশান। সময় আইছে, এখন প্রসবর, কেউ জানে না। এখন তুমার ইব্রাহিম আলাইহিস সালামর মায়ে কইন, ও আল্লাহ, এখন তো কেউ জানে না কিতা করতাম, বাইচ্চা তো এখন দুনিয়াত আইবার সময় অইগেছে। অউ আমার আল্লায় তুমার দিলো ডালিয়া দিছে, ইব্রাহিমর মা, তুমি ঘর থাকি বারই যাও, বারইয়া পাহাড়র দিকে যাও, আর পাহাড়র নু গিয়া পাইবায় গাত একটা আছে, আর অউ গাতর ভিতরে হামাই দিবো, অনো হামানির বাদে ই বাইচ্চা প্রসব অইযিবো, বাকি বাদু আল্লায় আমি হেফাজত করমু। অউ তো তুমার গেছইন আর হনো গিয়া হামানির বাদে হিতা আল্লায় আগে হকলতা বিছনা বাছনা রেডি করাইয়া রাখছে। হিনো যাওয়ার বাদে প্রসব বেদনায় ধরছে, ইব্রাহিম আলাইহিস সালামর আগমন ঘটি গেছে। এখন আগমন ঘটার বাদে বাইচ্চা দেখছইন, ও ভাই, যে জমানাত যেইন নবী অইন, এইন জমানার সবচেয়ে সুন্দর মানুষ অইন। এইন জমানার সবচেয়ে কিতা অইন? সুন্দর। মায় দেখছইন, আর দেখিয়া চুমা দিতরা, আর ইয়ে কররা, আখতা বুধবাইন ফাকিয়া ডাকাডাকি কররা, কইন দে উপায় নাই, রাইত ফুয়াই যায় দিয়া ইবায় থাকি বারইয়ার কুনু কিছু বুধবাইনতে তো বাইচ্চা মারি দিবা, আর লইয়া যুদি বারইতে তো জবো করি লিবা। এখন আমার সামনে আমার বাইচ্চারে মারতা, ইখান আমি জারমু কিলা, ইখান আমি জারমু কিলা? মায় তো ইখান জারতো পারে। অউ যেন দুই বেটি জঙ্গলেদি যাইতরা, দুইও বেটির কুলো দুই বাইচ্চা, ছোট ছোট বাইচ্চা, বাঘে জাপটা মারিয়া বাইচ্চা এগুনিয়া খাই নিছে, মারিলিছে, শেষ করিলিছে। এখন যে বেটির বাইচ্চা নিছে, হি বেটিয়ে কয়, হউ যে বাইচ্চা রইছে, কয়, ইগু আমার বাইচ্চা, আর হি বেটিয়ে কয়, ইগু আমার বাইচ্চা। কেস গেছে কোর্টো। যাওয়ার বাদে এখন তুমার কেউরর সাক্ষী নাই। যে বেটির বাইচ্চা বাঘে নিছে, ই বেটিয়ে কয়, ই বাইচ্চা আমার। আর যে বেটির অরিজিনাল বাইচ্চা, ই বেটিয়ে কয়, ই বাইচ্চা আমার। কুনু সাক্ষী নাই। তখন তো আর ডিএনএ টেস্ট করবারও কুনু মেশিন আছিল না। বিচারক আছলা বুদ্ধিমান, কইলা, বড় ভালা অইছে, দুইওজনে যখন দাবি কররায়, তে এক কাম করিলাই, অউ বাইচ্চা অগুরে মাঝেদি ফাড়িয়ার দুইওজনর টাইন দিলাই, আধাখান আধাখান। অরিজিনাল মা যে কয়, দুয়াই আল্লার, জবো করবার কাম নাই, হউ বেটিউ ফালো। কয়দিন বাদে বাদে তো বাইচ্চাগুর মুখ দেখমু, কউক্কা সুবহানাল্লাহ। লগে লগে বিচারকে কইলিছে, বাইচ্চাটা হউ বেটির, কউক্কা সুবহানাল্লাহ। মায় কুনু সময় চায় না বাইচ্চা আমার সামনে ধ্বংস অউক। ইব্রাহিম আলাইহিস সালামর মায় কইন, এখন বাইচ্চা লইয়া যুদি বারই, তে তো তারা জবো করিলিবা না। এক কাম করিলিতাম, অনো থইয়া যাইতাম গিয়া, পাত্থর দিয়া মুখ মারিয়া, আর সিকসিল্লানি দিয়া অনো মারাও যায়, তে অন্তত পক্ষে লাশটা দেখমু আইয়া, কইয়া গেছইন গিয়া। গাত মুখ বন্ধ করিয়া পাত্থর এগু দিয়া, বাদর দিন রাইত অইছে, খলে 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 ঘর থাকি বারইয়া আইছইন, আইয়া পাত্থর হরাইছইন, আর হরানির বাদে এখন তুমার গিয়া হামাইছইন। এখন দেখইন বাইচ্চা একদিনে 1 মাসর বড় অইগেছে। 1 মাসে বাইচ্চা যতখান বড় অইন, অতখান অইগেছইন। ইয়া আল্লাহ, এখন ইব্রাহিম আলাইহিস সালামর মায় পিস্তান দিছইন দুধ পান করবার লাগি, ইব্রাহিম আলাইহিস সালামে দুধ মুখো লইন না। আবার কইন রে, দেখতে লাগে তো আমার বাইচ্চার কুনু পেটো ভুক নাই, যেমন এখানে নাদুস নুদুস বাইচ্চা, কিতা বিষয়। আমার আল্লায় তার কুদরতর কেরেশমা দেখাই দিছে। কউক্কা সুবহানাল্লাহ। মায়ে বেখান লাখান চাইতরা পিস্তান মুখো দেইন, ইব্রাহিম আলাইহিস সালামে মুখো লইন না, পেটর ভুক নাই। অউ সময় দেখইন ইব্রাহিম আলাইহিস সালামে বুড়ি আঙ্গুলগু মুখো হারাইয়া খালি চপ্পার চপ্পার করি চুইতরা। মায়ে চাইলাইছইন বেখার লাখান, বেখার লাখান চাইতাছইন। আর দেখইন তো আমার বাইচ্চায় চপ্পার চপ্পার করি চুইতরা, আর অবায় বাইয়া দুধ পড়ের। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালামর মায়ে কইন, "ও আল্লাহ, তুমার শুকরিয়া কিতা আদায় করমু রে বা? আমার বাইচ্চারে তো আমার দুধ খাওয়ানি লাগতো নায়, তুমি কুদরতি মেশিন থাকি দুধ জারি করি দিছো।" কউক্কা সুবহানাল্লাহ। রইছইন চাওয়াত মায় সন্তানর বায়, দেখইন আঙ্গুলগু ভিতরে হারাইয়া চপ্পার চপ্পার করি চুইতরা। হুরুতায় কুন্তা খাইলে কিছু চপ্পার চপ্পার করইন না নি বা? মাতো না, মাতো না। চুইতরা। এখন দেখা যায় অবায় বাইয়া পড়ের পিওর মধু। পিওর কিতা? মধু, সুবহানাল্লাহ। এখন আমার আল্লায় পাঁচ আঙ্গুলেদি পাঁচ জাত নহর জারি করছে। এখন ইতা খানি খাইয়া ইব্রাহিম আলাইহিস সালাম এক দিনে এক মাসর বড় অইন। এক দিনে এক মাসর বড় অইন। আর ইবায় নমরুদে তো 21 দিন পরে পরে বওয়ায় না নি। এখন 21 দিন পরে আবার তার জাদুঘরগুইন্তরে বওয়াইছে। আর বইয়া কইল রে, "তুমরা কইলায় যেন ইগু তার মার পেটো গেছে গিয়া, এখন কিতা অবস্থা কও চাই?" ইতায় গনাবাছরা করিয়া, গনাবাছরা করি ইনো মাঝখানো তো গেছে গি বউত দিন। গনাবাছরা করিয়া কইন, "মাননীয় খোদা হুজুর, ইগুর তো এখন বয়স দেখিয়ার 21 দিন অইগেছে।" কত দিন অইগেছে? 21 দিন অইগেছে। অখন তো তার ছিড়ি যার মাথা। কয়, "21 দিন অইয়া আরছে, তো 4-5 বছর অইযিবো। আইয়াও তুমার মগজ ফাটাই দিবো, নাকর গলই ফাটাই দিবো। এখন কিতা করা যাইতো, কিতা করা?" গিয়া কইছইন, "বেটা চাচা, আমার বাড়ির খবর উবর জানো নি, কিলা কিতা চলের উলের?" কইন, "খবর কুন্তা জানি না, অইলে তুমার বউরে দেখছি আধা রাইতকুর সময় ফাওড়ে দি যায় প্রত্যেক দিন। উন্দুর হারাই দিছে।" সুবহানাল্লাহ কও না। "তুমার বউ আধা রাইতকুর সময় বালা কাপড় লাগাইয়া দেখছি অউ জঙ্গলে দি যায়।" আজরে কইন, "ইতা কিতা কইলো, তে তো ইটা টেস্ট করা লাগবো।" আজর গেছইন বাড়িত, কত দিনে সাক্ষাৎ নায় নি। আর বাড়িত গিয়া রাইত অইছে আর ঘুমাইছইন, আর হজাগ ঘুমো তাইন পড়ি গেছইন। হজাগ আর চউখ মিজিয়া নাক ডাকানি যেমনে আরম্ভ করছইন, আধা রাইত বাদে, কইন, "যুদি ইলা কুন্তা অইয়া থাকে তে তো তাইন বারইবা, আমি খবর ধরমু।" এখন নাক ডাকানি হুনিয়া স্ত্রীয়ে কইছইন তো, "তাইন তো মাশাআল্লাহ ঘুমর সাগরো বিভোর।" তে আস্তে আস্তে আমি বারই যাই, কাপড় বালা লাগাইয়ার কলে কলে দুয়ার খুলিয়া বারইছইন, আর আজরও কলে কলে বারইছইন, কলে কলে বারইছইন। কইন, "যাও তুমি কানো যাইতে না, দেখইন হাসারর জঙ্গলর দিকে যাইরা গিয়া।" তখন আজরে কইন, "তে তো বুড়ায় যেখান কইছে, কিতা আছে? আইজ কানো যাও দেখতাম।" যাইতে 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 গিয়া তুমার জঙ্গলর ভিতরে গাতে অগুবায় হামানি ধরছইন। আজরে কইন, "মনো কয় অনো কিগু বুয়াত আছে। তে আচ্ছা তুমি হামাও, আমিও খরইয়া হামাইয়ার।" অউ গিয়া আজর আগে খরে আর ইব্রাহিম আলাইহিস সালামর মা আগে হামাইছইন। আর বাইচ্চার বয়স কদিন অইছে? মাতো না, কদিন? 21 দিনে 21 মাসর বড় অইগেছইন। 21 মাসর হুরুতা যেতা, ইতারে কুলো লইতে মজা লাগে, কারণ ইতার গালো এমনে চিমটা মারলে খুলখুলাইয়া আসে, অলা নানি কথা? ইগুরে লইয়া চুমা দিতে মজা লাগে, ইগুরে লইয়া বুকুত হারাইয়া জাতা মারতে মজা লাগে, লাগে নি না লাগে না? এক বয়স আছে হুরুতারে কুলো লইতে মজা লাগে। এখন 21 মাসর তুমার সন্তান, ইগুরে কুলো লইতে মজা লাগে, খুলখুলাইয়া আসে। আজরর স্ত্রী ইব্রাহিম আলাইহিস সালামর মা হামাইছইন, আর হামাইয়াও তো তুমার সারাদিনে পাইছইন বাইচ্চা, আর 21 মাসর বাইচ্চা লইছইন কুলো লইয়া চুমা দিতরা, আদর করতরা। আর আজরে কইরে, "কিতারে বিষয়? ইতা কিতা, ই ছেলে কি আর হুরুতা কি?" খালি চাইতাছইন। আর তো মায় সন্তান পাইয়া কিলা চুমা দিতরা, সুবহানাল্লাহ কও না। আজরে উঠিয়া কয়, "ওগো আমার স্ত্রী কিতা?" ফিরিয়া চাইন, "আপনে?" বলে, "তে আমি মারাইতে খর ধরছি, ঘর থাকি বারই হারলে। ইগু পাইলে কানো?" কয়, "ইতা কিতা কইন আপনে? হউ যে হদিন রাইত আইছলা, আল্লায় দিলাইছইন।" সুবহানাল্লাহ কও না। আল্লায় দিলাইছইন, ইয়া আল্লাহ। আল্লায় দিলে, ইতা কিতা কস? বলে, "তো কইয়ারু।" এখন ব্লাড কানেকশন একটা আছে না নি বা? যেমনে তুমার ব্লাডে বাড়ি মারছে, ধরছইন জাফটা করি, এখন জলদি আমাটাইন দে। আর আমাটাইন দে কইয়া যেমনে কুলো লইছইন, চুমা দেওয়া আরম্ভ করছইন, যেইন অইতা আল্লার বন্ধু ইব্রাহিমু খলিলুল্লাহ, ইব্রাহিমু খলিলুল্লাহ। একবার কও না আল্লাহু আকবার। ইয়া আল্লাহ, যেমনে খালি তুমার এই অবস্থা আরম্ভ অইছে, হায় রে হায়, আমাটাইন তো দুইওজনে রাইত তুমার কুলো লইয়া খুশি করি রাইত আখতা হুনইন, পাখির ডাক হুনা যার। কইন উপায় নাই, এখন যুদি বাইচ্চা লইয়া বারই, তে দুইকে ঘোষণা দিছে, 21 দিনর হুরুতা যেন পাইবো জবো করিলিতো। এখন কিতা করতাম? স্ত্রীরে কইন, কিতা কারণ আছে? আমরার ই বাইচ্চা ইগু 21 দিনর দেখা যায় নি, ইগু তো 21 মাসর। আর নমরুদে তো ঘোষণা দিছে 21 দিনর, ই বাইচ্চা লইয়া আমরা বারইমু। হায় রে হায়, ও বারইলা কিলা, আর কিলা ফালাম্মা জান্না আলাইহিল লাইলু রাআ কাওকাবা, লম্বা ঘটনা দোস্ত অকল আর বুজুর্গ অকল, ইদিকে যাইবার আমার সময় নাই, আমার সময় শেষ অইগেছে। আসলে আমার মাত আছিল অইন্য মাতো, আর গেছি গি আমি মাতো। আমি আছলাম কিন্তু কোরআনে করিমর মাতো, অলা নানি কথা, আর সুরে এখলাসর মাতো, ও মাত থাকি গেছি নানি? হায় রে হায়, যেমনে খালি তুমার তুফাইল ইবনে আমিরে কইলো, বুলে, "তে তুমার আল্লাহ কিতা দি বানাইল অতা কও আগে।" অউ তো আমার আল্লায় মেসেজ পাঠাই দিলো। আমার আল্লাহ অইলা বেনিয়াজ, আমার আল্লাহ কেউরর মুখাপেক্ষী নায়। এখন সোনা দি বানাইল যুদি ভগবান অইন, তাইন নিজে আটিতা পারইন নি? বেনিয়াজ নায়, তাইন তো বেনিয়াজ নায়। রুফার বানাইলে তাইন তো বেনিয়াজ নায়, মাটির বানাইলে তাইন তো বেনিয়াজ নায়, একবারে খেরর বানাইলে তাইন তো বেনিয়াজ নায়। আর আমার আল্লাহ যেন কিতা? বেনিয়াজ। জোরে কউক্কা সুবহানাল্লাহ। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আমার আল্লাহ থাকি কেউ অইছইন না, আল্লাহ কেউর থাকি অইছইন না, আল্লাহর সমান কেউ নাই। দোস্ত অকল আর বুজুর্গ অকল, আলোচনা আমি ব্যাখ্যাত যাইবার সময় আতো নাই। এই যেন আমরা, এই যে আমরা বইছি, এই যেন সুরে এখলাস, কুল হু আল্লাহ যেন, ই সুরা পড়িলে ফায়দা কিতা, ই আলোচনাত গেলে লম্বা সময়র দরকার, এদিকে যাইবার আমার সময় আতো নাই। সুরে এখলাস, কুল হু আল্লাহ তথা কোরআন শরীফ আমরা বিশুদ্ধভাবে পড়িতাম, সবে চেষ্টা করুন না ইনশাআল্লাহ। আর বিশুদ্ধভাবে পড়া জানতে অইলে মাদ্রাসার কান্দা লইতে অইবো। অতএব মাদ্রাসা যুদি থাকে, তা অইলে বিশুদ্ধ কোরআন পড়ার ব্যবস্থা আমরা পাইমু। এর কারণে মুদরসার খেদমত করতে আমরা সব রাজি আছি তো ইনশাআল্লাহ? কইয়াউ আমার কথা শেষ। একবার হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিবরিল বওয়াত, আর অউ সময় আবু যর গিফারি আইতরা, খুব খেয়াল করি হুনো ভাই, আবু যর গিফারি আইতরা। জিবরিল কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আবু যর গিফারি আইরা।" জিবরিল আমিনে কইন, "ইয়া রাসূলুল্লাহ, আপনে কইরা আবু যররে আমি চিনি কিলা? আবু যর আপনাইন্তে